โฮมนี่สามดอกเนาะ พ่อปามีเนาะ ครับ ลุ้นนำแม่ปามีไปเรื่อยๆ เด้อจ้ะพี่น้อง บุ้ย เห็นแต่ดอกเนาะ ขาเพิ่นตัวฝังลงไปในดินจ้ะ กอแดงจ้า เผิ้งดำเนาะ จ้า สามดอกเด้อจ้าพี่น้อง ขาลายจ้า ดอกงามๆ จ้า ส่ำนี้บ่งาม เจ้าสิเอาส่ำใดพ่อปามี แฝดจ้าพี่น้อง อุ้ย แฝดสามพุ้นตัวนี้ สองดอกงามๆ จ้า โอ้ย งามอีหลีพี่น้อง สวัสดีค่ะ สวัสดีครับ พ้อกับอีสานบ้านฉันจ้า พ้อกันในวันที่ 28 กันยา 2566 จ้า มื้อนี้ก็เดินทางเข้าป่าคือเก่าจ้า พิกัดเก่าจ้า ป่าบ้านหนองเม็ก ตำบลห้วยข่า อำเภอบุณฑริก จังหวัดอุบลราชธานีจ้า ไปลุ้นไปชมกับพ่อปามีกับแม่ปามีจ้าพี่น้อง มื้อนี้สิหมานบ่จ้า ช่วงนี้ก็ฝนตกทุกมื้อทุกมื้อเนาะพ่อปามีเนาะ ครับผม แต่ตกบ่แฮงจ้าพี่น้อง ทางนาก็บ่มีน้ำจ้า ปลาก็บ่ลงเนาะ ครับผม เห็ดก็ออกห่างๆ เนาะ จ้า ที่ออกอยู่ที่เก็บมื้อวานนี่ก็สิเป็นเห็ดกอกับเห็ดเผิ้งขาลายเนาะ จ้า ไปลุ้นไปชมกับพ่อปามีกับแม่ปามีคือเก่าเด้อจ้าพี่น้อง สิหมานบ่จ้า ไปกันจ้า ไปครับ ออกหน่อยออกหลายปานใดครับมื้อนี้ ลุ้นเบิ่งครับ กอแดงจ้า ดอกแรกแฮงหมานเนาะพ่อปามีเนาะ ครับ อีกดอกจ้า ดอกน้อยพี่น้อง จ้า ปาดพี่น้อง เมื่อวานบ่ได้แวะนะพ่อปามีเนาะ ครับ เอ้ย สามดอกเด้อจ้ะ กอแดง โอ้ย ขาขาด บ่เป็นหยัง จี้มานำก้นดีนะครับ ได้อยู่ ขาขาดมาอีกทีเลย ตัวนี้ ตัวนั้น เพิ่นนั่น อีหยังล่ะ จะงอๆ ไปจังซี่ล่ะพ่อปามี โอ้ มึงแน่ ใหญ่อยู่ตัวละเนาะ จ้า โอ้ เดี๋ยวบักหลายเองเนาะ จ้า ดอกหนึ่งจ้า อีกดอกจ้า กอแดง โฮมนี่สามดอกเนาะพ่อปามีเนาะ ครับ กำลังงามๆ เลยจ้า ดอกหนึ่งจ้า โฮมใหม่เนาะพ่อปามีเนาะ แม่นครับ มาโฮมใหม่เลยจ้า แต่ละโฮมดอกก็สิบ่คือกันเนาะ จ้า ขาลายเลือดจ้า ดอกแรกของมื้อนี้เด้อจ้า ดอกหนึ่งจ้า กอแดง ดอกนี้งามแฮงจ้าพี่น้อง ใหญ่พร้อมจ้า ลุ้นนำแม่ปามีไป สวยๆ ครับ จ้า ลุ้นนำแม่ปามีไปเรื่อยๆ เด้อจ้าพี่น้อง บุ้ย เห็นแต่ดอกเนาะ ขาเพิ่นตัวฝังลงไปในดินจ้ะ ดอกหนึ่งจ้า โอ้ เสียงรถพี่น้องเพิ่นก็มาคือกันเนาะพ่อปามีเนาะ แม่นครับ ดอกหนึ่งจ้า ฝนตกดีหลาย เห็ดก็เริ่มออกห่างจ้ะ ดอกหนึ่งจ้า ถืกขี้ดินฝุ่งใส่มองออกหลอก อยู่ในปานนั้นบ่แม่ปามี จ้า ในโฮมตะโลกโคกจ้ะ คันบ่อยู่ในก็บ่เหลือจ้า เพราะว่ามีฮอยรถเข้ามาแล้วจ้ะ ผู้เข้าก่อนก็เก็บก่อน เข้าทีหลังก็เก็บทีหลังจ้า กอแดงจ้า อีกดอกจ้า มาแล้วจ้า ยังมีอยู่เด้อพี่น้อง แต่บ่หลายเนาะ ครับ ห่างๆ ครับ สวยๆ ก็ยังมีอยู่เนาะ จ้า ดอกหนึ่งจ้า อีกดอกจ้า สวยๆ ครับ ดอกงามๆ ก็ยังมีให้เก็บอยู่จ้ะ ดอกหนึ่งจ้า ดอกหนึ่งจ้า สองดอกจ้า นาแล ดอกนี้แดงเลยพ่อปามี ดอกนี้ใหญ่เนาะ จ้า โอ้ สองตัวนี่ นี่ดอกหนึ่ง ซ้อนกันอยู่ นี่ เห็ดถ่านน้อยจ้ะพี่น้อง ยังมีเหลืออยู่จ้ะ ยังอยู่เนาะ จ้ะ พี่ พ่อปามี่ นี่บ่ จ้า พ่อปามี่เห็นทางไหน โอ้ โอ้ย แม่ปามี่ก็เห็น เอาดอกน้อยเพิ่นก่อนจ้ะ ยังงามอยู่เด้อจ้ะ สงสัยสิเป็นดอกหล้าเนาะ แม่น ยังสวยๆ อยู่ครับ เอ้ย นึ่งแซ่บเด้อจ้ะพี่น้อง เฮ็ดแจ่วซีฟู้ด ได้บ่นะ ได้ ได้อยู่บ่ โอ้ย บ่ได้ดอก ขี้ร้ายแฮง มา มา พ่อปามี่ เผิ้งดำเนาะ จ้า สามดอกเด้อจ้าพี่น้อง ใช่ล่ะ ขา ดอกงามๆ จ้ะ แกงแซ่บจ้ะพี่น้อง เห็ดชนิดนี้ ขาตันดีจ้ะ เห็ดตะไคร้จ้า ไข่เขียวเด้อจ้าพี่น้อง แดงหนาเด้อ แดงสับ ขาลายจ้า ดอกงามๆ จ้า คือจั่งยังงามๆ อยู่ งาม ส่ำนี้บ่งาม เจ้าสิเอาส่ำใดพ่อปามี่ ทั้งขาทั้งดอกเนาะ จ้า อีกดอกจ้า อยู่เฮียงกันกับมะกอส่ำกันเลย ส่ำกับมะกอเลย แกงได้อยู่เนาะ จ้า ดอกเตี้ยๆ ลุ้นเบิ่งขาครับ โอ้ย ขาก็งามอยู่ สมดอกเพิ่นละ แฝดจ้าพี่น้อง อุ้ย แฝดสามเพิ่นตัวนี้ งามๆ จ้ะ อยู่พุ้นบ่ จ้า ย่างอีกฝั่งหนึ่งบ่เห็นได้นี่เนาะ แม่นจ้ะ อยู่ใต้ขอนจ้ะพี่น้อง งามคือกันจ้า ดอกหนึ่งจ้า ยังงามๆ อยู่จ้ะ ได้บ่ ได้ แดงหน่อยจ้า ขาลายเลือดจ้า เบิ่งขาเพิ่น ขาลายจ้า ขาลายเลือดจ้า ขาลายจ้า งามแฮงจ้ะพี่น้อง สองดอกงามๆ จ้า โอ้ย งามอีหลีพี่น้อง ทั้งดอกทั้งขาเนาะ จ้า สุดยอดเลยครับ คันได้ใส่นี่พี่น้องเอ้ย แกงกะแซ่บติล่ะจ้า ดอกงามๆ นี่ แดงซ้ำจ้า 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 สองดอกจ้า เผิ้งขาลายจ้า แม่ปามี่ว่าหามันนกไปใส่ข้าวสากเนาะ จ้า จักสามสี่หัวครับ พอแล้วพ่อปามี่ เพิ่นว่าหัวใหญ่ครับ ก็เลยอยากถ่ายให้พี่น้องเบิ่งเนาะ จ้า อุ้ย สับเนาะ สับ สับน้อยหนึ่ง ใส่ละหัวเพิ่นแม่ปามี่ นี่จ้า ใหญ่อยู่เนาะ จ้า นี่บ่เครือเพิ่น เครือบักใหญ่หนึ่งเด้ เครือ พ่อปามี่ ก็สิใหญ่ประมาณนี้ครับ เครือใหญ่กับหัวใหญ่เด้อจ้า เครือน้อยกับหัวน้อยเนาะ ครับผม เนื่องจากว่าเดินทางต่อบ่ได้เนาะแม่ปามี่เนาะ แม่นจ้าพี่น้อง รถมีอุปสรรคจ้า รถลูกปืนแตกเนาะพ่อปามี่เนาะ ครับผม ไปต่อบ่ได้จ้าพี่น้อง แม่ปามี่ก็สิได้ลาพี่ลาน้องกลับบ้านเลยเด้อจ้า ใจจริงก็อยากไปต่อเนาะพ่อปามี่เนาะ ครับผม ไปตามเบิ่งเห็ดเผิ้งดำจ้าพี่น้อง ไปบ่ฮอดเลยจ้า ขึ้นพัก ลงน้ำห้วยขึ้นมาแล้วว่า ตึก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  แม่ปามี่ก็สิกลับบ้านเลยจ้า เบิ่งผลงานโดยรวมจ้า ผลงานเฮาก็สิเป็นเห็ดกอเนาะ จ้า เห็ดกอจ้าพี่น้อง เห็ดกอ เห็ดเผิ้งขาลาย แล้วก็เห็ดเผิ้งดำจ้า แล้วก็ได้เห็ดถ่านนำเนาะพ่อปามี่เนาะ เห็ดถ่านน้อยหนึ่งครับ จ้า กับเห็ดนาแลก็ได้เด้ แม่นจ้า เห็ดถ่าน เห็ดถ่านดอกหล้าจ้าพี่น้อง ถ่านน้อยดอกหล้าเนาะ ครับ ก็ได้เห็ด ผม เป็นเห็ดเผิ้งดำจ้า ว่าสิไปต่อนำเห็ดเผิ้งดำบ่ได้เลยจ้า รถไปบ่ฮอดจ้า ก็แวะขุดมันคราวหนึ่งเนาะ จ้า ก็ได้มันจ้าพี่น้อง ได้มันนก ประมาณโลนี่ล่ะจ้าพี่น้อง เพราะว่าสิเอาไปใส่บุญเนาะ ครับ ครับ บุญข้าวสากจ้า บุญประเพณีอีสานจ้า ผลงานโดยรวมมื้อนี้ก็ได้บ่เท่ามื้อวานเนาะพ่อปามีเนาะ ครับผม ได้บ่ส่ำมื้อวานครับ แต่ว่าก็ได้พอได้กินได้อยากอยู่จ้าพี่น้อง จ้า แม่ปามีก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามให้ช่องอีสานบ้านฉันได้เด้อจ้า แม่ปามีก็ขอบบุญขอบคุณผู้ที่เข้ามารับชม ขอบคุณทุกกำลังแรงใจที่ส่งให้พ่อปามีกับแม่ปามี สำหรับคลิปมื้อนี้สวัสดีค่ะ สวัสดีครับ พบกันใหม่คลิปหน้าจ้า รถกะพังพี่น้องเอ้ย ไปต่อบ่ได้จ้ะ ย่างเป็นย่างจ้ะบัดนี้ ลูกปืนหลังแตกจ้ะพี่น้อง ลูกปืนสะเตอ พาเพิ่นบุกหลายจ้ะ เอารถขึ้นรถจ้ะพี่น้อง ใครแต่ว่าบ้านไกลป่าเด้อจ้ะ รถใหญ่เข้าฮอดจ้า อ้าว เรียบร้อยจ้า โอเค เรียบร้อย กลับบ้านจ้า บ้านนี่